ลำซิ่ง พี่น้องเอ้ย ขอย้อนรอยถอยหลังกลับไป ประมาณ 2520 2530 เมื่อ 30 40 ปีที่ผ่านมา อีสานดินแยกแตกระแหง ต่างแยกย้ายกันไปทำมาหากิน นอนางนอนางฟ้าหกฟ้า ห้องว่าเสียงทางเงินรถเป็นคนจนนั่นนี่แหละเป็นเพื่อนนั่นเลย เสียใจได้โอ้ยโตเตนะตำเวรเลยกำบอกอาจจะไกลบ้านบ่เศร้า คิดถึงน้องยาวแฟนเขาไม่เคยเหือดหาย คิดถึงตายายลุงป้ามาตาเศร้าหมอง คิดถึงพ่อแม่พูดมาน้ำตาไหลนอง คิดถึงพี่น้องอยากร้องให้ก้องโลกัน อดทนกันกัดฟันสู้ต่อ คิดถึงแม่ฮอดพ่อคิดพ่อพ่อนั่งหายใจเมื่อบ้านพ่อวาย เงินที่ได้ใส่ตาบ่มีเหลือสิหาเงินใส่เมื่อไหร่จะมันเหลือใจหาย ย้อนความทุกข์ความยากจึงได้หนีไกลจากอีสาน สั่งสู้สั่งแฟนแล้วเดินทางพายกระเป๋าเข้าสู่เมืองกรุง จากถิ่นอีสานบ้านนา จากแฟนพร้อมด้วยน้ำตาต้องจากลาไกลกัน จากก็จนเหลือที่ ที่มีอาศัยทุกวัน ปากพร่ำสั่งลารำพันหัวใจนั้นไม่อยากจากเลย เคยเห็นต้นกะยอมบ้านเทียมปานาได้สามสะพังแรงกว่าพี่น้อง ตอมดอกนั้นนี่มาตอมดอกนี้ จิตวิใจหวานมาอ่อนซ้อยอีสาน แต่เดิมดาเขา เข้าสู่เมืองกรุงยิ่งใหญ่ ไม่ลงแสงไฟที่มันตระการตา จากไปสู่เมืองฟ้า จะคิดถึงนา คิดถึงป่าดงดอน คิดฮอดแน่นอน คิดฮอดแต่หน้า แต่จำใจลา จนให้ไปก่อน วัวควายอย่าได้ง่อยเหงา เคยเลี้ยงเจ้าเห็นแล้วใจอ่อน เวรกรรมจำพรากจากจร จากแน่นอนสาวกรุงหนีไกล หนีไกลบ้านแล้วสั่งสู้สั่งแฟน เฮ็ดการเฮ็ดงานคึดฮอดหน้าพ่อหน้าแม่ แต่จำต้องไปหนีไกลไปหาเงินทอง นอนบ่หลับไม่ลงเฝ้าพะวงรอคนไกลถิ่น คิดมาน้ำตาริน คิดมาน้ำตาริน สุดทวินห่วงบ้านเกิดกาย ห่วงพ่อแม่ตน เพราะความจนห่างกันจนได้ แม่จ๋าลูกอยู่กรุงไกล ลูกร้องไห้เกือบทุกเวลา หลับตาก็ไม่ลงเต็มที่ ตี 3 4 นั่งดูแสงไฟ พ่อแม่อยู่บ้านนาไกล อดคิดไม่ได้สงสารเหลือเกิน รูปพ่อแม่ลูกเอามาหัวใจ ปรารถนาให้สองเจ้าอายุยืนนาน ความจนความยากต้องจากด้วยใจร้าวราน ปากท้องอดเปรี้ยวอดหวาน ทรมานหาเงินคืน จากกินนี่บ่หมดมันแหลก ก็ใจเอาแฮงไปแลกเงินเพิ่น ทุกข์หลายเหลือเกิน แต่คิดฮอดเจ้า สองเฒ่าผู้อยู่เฮือนแม่ ไปเลิศนี่ห้อยห้างเงินแบน สิกลับคืนแน่ อีสานเมือง มื้อใดร่ำรวย ลูกสิกลับคืนบ้านไปหาพ่อหาแม่ แต่งกระเป๋าเดินเข้าสู่เมืองหลวง จากเมืองกรุงคืนสู่นา มือถือกระเป๋าผ้า ทั้งน้ำตาก็หลั่งไหล กลับมาถึงบ้านเป็นแม่นั่งอยู่บันได เข้าไปกอดแม่ร้องไห้ ลูกชายที่เข้ามา เมืองฟ้าสังคมผู้ดี แต่มีเล่ห์กลมายา ของฝากจากลูกคือน้ำตา เอากลับมาให้แม่ได้ดู คนเจ้าชู้ก็ทำให้ช้ำใจ คนบ้านไกลลูกไปคบหา เสื้อผู้หญิงต่อยคำหวานมา เลยเสียหน้าหนีมาบ้านนา เป็นคือตาบ่มีเวลาต้องบอกเอาบ่ตื่น นั่งยื่นบ่คุมนอนไปบ่เต็ม ไอ้คนเข้มฟันบ่ปัญหา อย่าไปเจ้ามาต้องเอามาควบคุม ต้องควบคุมมาแสนพัน เอายาประสาทนอนยาดบ่หลวง เวลาทุกดวงหัวใจคืนใน ต่างคนไปเฮ็ดการเฮ็ดงานร่ำรวยเงินทอง เต้าตุ้มโฮมกัน อีพ่ออีแม่ลูกเต้าเหล่าหลานมาจากกรุงเทพฯ กรุงไทย รถผ้าป่าก็ฮอดเดิ่นวัดนาแคแล้วเด้อ ไป ออกไปฮับลูกฮับหลานเฮาบัดนี้ เอิ้นขวัญกลับคืนบ้านคืนซอง มาตุ้มมาโฮมกันเด้อ พี่น้องเอ๋ย เดิกคืนค่อน ต้อนเสียงลำมาตอมใส ตุ้มขวัญไทยพี่น้อง อีสานเจ้าให้ตามมา ว่านะโมนอบน้อม นบจอมโลกนาถ สุขโตผู้เป็นเผ่าเนาอย่างวางนิพพาน เทพดาผู้ย่านเนาผู้บ่อนในสกล ให้มาวนเวียนฮ่วมปุนแปงแต่งเต้า เอิ้นเอาขวัญซุมหมู่เจ้าชาวอีสานทุกทิศที ลำเอิ้นขวัญมื้อนี้ กล่อมซุมเจ้าคอยสบายซะแล้วพี่น้องเอ๋ย สวัสดีครับ ลำเอิ้นขวัญเด้อพี่น้องเด้อ ลำเอิ้นขวัญส่งหน้าที่ให้กับพระเอกหนุ่มเสียงเจิดจรัสวัฒน์ศิวดล เสียงแคนเสียงพิณดังกล่อมแผ่นดินบ่สิ้นมนต์คลัง สำเนียงอีสานแว่วดัง ยามใดได้ฟังยังม่วนคือเก่า ฝากเสียงลำร้องให้ยินยองม่วนอยู่บ่เซา สิจ้องใส่แนนผูกแขนซุมเจ้า แทนไฟขาวตุ้มชาวอีสาน เอาเสียงต้านประสานพิณแคนกลองให้ยินย่องคือเก่า เอาความด่าเดิมเข้ามาลำเข้ากับขวัญ เสิญนอสันแทนลอแทนลอย่อประสับพันยูมาขอกูหน้าทอน ปุนแต่งพรใส่ผ้าขวัญแก้วดีดาควรกูแนว จบแล้วจังสิบาลำเอิ้นขวัญหมู่เจ้ามาเข้านั่งเฮียง เสี่ยวเสียงลำเพลินเอิ้นแทนทำนองสู่ขวัญ เสพสลองพร้อมงาน พร้อมกันเมื่อสันวันนี้ วันดีที่ทวนอมุตตโศกล้วนมีแต่แนวดาดีเสียงวันว่าเมื่อสันวันนี้ เมื่อสันวันดี ว่ามาเยอะขวัญมา ละแม่นว่าหน่วยนายยำขย้อนละญาติยายไผก่อนปอนแอนโยใส่แค้นยังย้อนให้งามลำสิ้นสิริ ในวันนี้ให้ต่างเคียงถวายไหว้สักกะกะสิว่าละเมินขวัญหมู่เจ้าให้คืนเข้าแน่ตอนหน้า ตอนหน้าให้คืนเข้าแน่ตอนหน้า เสิญแผ่นฟ้า วอนแผ่นฟ้า เทพดาคู่หมู่เหล่าประสุขโตเกิงเก้ามะนาวอย่างหนังพร อย่ามีฮอนให้มีแต่แนวดาดี ทุกข์อย่ามีภัยพานอย่ามาต้อง เสียงโห่ฮ้องเอิ้นขวัญพร้อมพร่ำเสียวเสียงลำและฟ้อน มาทบทอนอ่อนสำเนียง ให้ฮุ่งเฮียงเลียมเลียงจังแม่นคือบ่อนอันแทนสถิตนั่ง ให้อยู่ซุ่มกินเย็นคือจังเทียมบ่อนพอใส่ยังปกคลุมเขตควง แล้วหายอย่าล่วง ให้กายนี้มีแต่มั่งคั่งสีสัวการนานเนิน สิลำเอิ้นเชิญขวัญเจ้ามะนาว นางขวัญเจ้าอีสานอยู่กู้ทางว่ามาเยอะขวัญเอ้ย อย่าเสียใจจะจีเลอละเลิงหลนขวัญอยู่ป่าอยู่ดง ว่ามาเยอะขวัญเอ้ย คนอยู่เมียงอย่าหลงเสียงแสงสีให้คืนมาซามื้อนี้ วันนี้ขวัญเอ้ย ขวัญคิงไก่มาอยู่คิง ขวัญแขนไก่มาอยู่แขน ขวัญขาไก่มาอยู่ขา ขวัญเจ้าแพงปันตาว่ามาเยอะขวัญเอ้ย ว่ามาเยอะขวัญเอ้ย ว่ามาเยอะเจ้าขวัญเอ้ย ขวัญแต่เขาจะไปหลบไปลี้ให้ขึ้นมาสามื้อนี้ วันนี้ขวัญเอ้ย ขึ้นมาบ่อนเคยลึงเคยแกน ขึ้นมาบ่อนเคยลึงเคยแกน ขึ้นมาบ่อนใส่แขน อยู่บ้านเนาะเด้อขวัญเอ้ย ว่ามาเยอะขวัญเอ้ย ว่ามาเยอะเจ้าขวัญเอ้ย มาเด้อขวัญเอ้ย ขอบคุณครับ ขอบคุณหลายๆ สำหรับรอยยิ้มเสียงปรบมือ เพลงนี้เป็นการประพันธ์ของครูทีนะครับ ธีรวัฒน์ เจียงคำ ประพันธ์ขึ้นใหม่ ซึ่งวัดศิวดลนำมาเป็นผู้ถ่ายทอดนะครับ เป็นซิงเกิลใหม่ ลำเอิ้นขวัญ ฝากไว้ในอ้อมจิตอ้อมใจของพ่อแม่พี่น้องได้เด้อ สวดๆ อีกจักบาทแหน่ ขอบ เจ้าของอัลบั้มเพลงชุดปิดเรื่องเปลี่ยนใจ น้อยใจแม่ย่าแฟนเก่าสถานซ่อมเจเนกุล ลำเพลินเต้ยเสน่ห์กับซิงเกิลใหม่ล่าสุดครับ สัญญาฮักที่ธาตุพนม ท่ามกลางสายลมเที่ยวงานพระธาตุพนม อุ่นเดือนสามมีความสุขใจ สาวลาวข้ามโขงมาเชื่อมโยงหัวใจบ่าวไทย บ่ฮู้บุญพลาปางใด นำพาหัวใจเฮามาพ้อกัน และจุดธูปเทียนสัญญาหมั้น ว่าสิบ่ลืมกัน ทั้งสองกำดอกสองฝ่าย บ่าวฝั่งขวา สาวฝั่งซ้าย สัญญาร่วมดอกร่วมใจ และขอสองเฮานี้ได้ คองฮักให้สุขสม พระธาตุพนมเป็นสักขี อย่าได้มีวันหมายหมาง สัญญาฮักพระธาตุพนมนะคะ อยากเป็นสายลมงานธาตุพนมคืนนั้น ภายใต้แสงจันทร์ส่องมา คืนลาสวยเด่น พระธาตุพ คี สองเฮานี้ได้กราบลม สัญญาณาธาตุพนม ให้ฮักหาหัวสมใจปอง สาวลาวบ่าวไทย สองใจสองเมืองปองดอง จนเป็นบ้านพี่เมืองน้อง สิถ้ากินดองมื้ออ้ายไปขอ สิถ้ากินดองมื้ออ้ายไปขอ อย่าขออยู่นำกันสอดแจ้ง สองเฮาเที่ยวนำกันสอดแจ้ง จนตาเว็นแดงมาฟ้าแจ้งไม่ลาย ฟ้าแจ้งไม่ลาย ตาเว็นขึ้นละทางของฝั่งซ้าย ฝั่งซ้ายเอ้ยฝั่งซ้าย ฝั่งซ้ายสิลาย ผู้บ่าวไทย สัญญาใจให้ยังคงมั่น ทำฮักกันละให้มันคือเก่า อย่าลืมสาวลาวเด้ออ้าย อย่าลืมสาวลาวดอกเด้ออ้าย สุดสวดพี่น้อง ขอบคุณหลายๆ เด้อนะคะ ขอบคุณกำลังใจทุกๆ กำลังใจด้วย ได้ฟังลำเพลินแล้วมันสะเวินหัวใจ มาเต้ยสะเดิดกันดีไหม แฟนๆ หญิงชายมาสายหน้า ฟ้อนกันเป็นกลุ่ม มาตุ้มมารุมด้วยใจเบิกบาน มาเต้ยสะเดิดสืบสานตำนาน เกิดผ้ามันกังนำกันดัง และพอเต้ยเปิดผ้ามันกัง ฉันมานั่งฟังลำเพลิน ใส่กระป๋องนกเขินเขิน มาเซินกันอยู่เทิง ฟ้อนเซินกันอยู่ริมหัน เอาลุกขึ้นฟ้อนนำกันงามๆ นะคะ กับผลงานก่อนลำ ลำเพลินเต้ยสะเดิดพี่น้อง สะออนและหนุ่มสาวยุคใหม่ หัวจิตหัวใจบ่ทิ้งเชื้อเผ่าพันธุ์ ดอกกาจะเวียนพัน ดอกกาจะเวียนพัน ในใจเธอนั้นก็ยังมีหมอลำ ในใจเธอนั้นก็ยังมีหมอลำ ไปทั้งลำเต้ย ลำเพลิน ลำหมู่ อดบ่อยู่ถือกินบุญบาทพี่นางนั่นเซิน พี่ หากินอยู่กรุงแดนไกล หากินอยู่กรุงแดนไกล มีบุญเมื่อใดสิย้อนคืนบ้านมา มาลำมาแล้ว แล้วงานมาสู่ ลำหมู่ก็เอิ้นลำเพลินนั่นม่วนหลาย เอิ้นหลายนัดกันเป็นกลุ่ม มาตุ้มมารุมหน้าเวทีหมอลำ กะเทยน้อยก็ฟ้อนงาม กะเทยสวยก็เดางาม บ่ฮู้ด้วยซ้ำว่าร่างเพิ่นเป็นชาย ลืมข่าวด้วยซ้ำว่าร่างเพิ่นเป็นชาย แนมข้อซ้ายมาหลายครั้งอยู่ เพิ่นไหวผู้นั้นก็รอลำเขาทัน ฟังลำเพลินแล้วมันสะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ ขอเป็นแฟนใหม่ เอาไหมพี่ยาเต้ย ลำลาวสะเดิดเดาะเดดังมาเต้ย ลำลาวสะเดิดเดาะเดดังมาเต้ย ใส่กลองเฮามาฟ้อนใส่กัน ลืมเรื่องทุกข์ใจวันนั้น มาฟ้อนใส่กันหน้าเวทีลำเพลิน มาฟ้อนใส่กันหน้าเวทีลำเพลิน เอาเชิญ เชิญ เชิญ ขอเชิญเชียงใหม่ก็มา เอาเชิญ เชิญ เชิญ ขอเชิญที่เก่าก็มา มาไลฟ์สดให้โลกอิจฉา ได้ม่วนอุราหน้าเวทีลำเพลิน ได้ม่วนอุราหน้าเวทีลำเพลิน อ๋อ ไอ้อันนี้ก็มาลำเพลิน แต่ใส่ไปแน่มาแล้ว บอกว่าไอ้สาวน้อยลำเพลิน ยืนจะเดินไอ้มาเสิร์นมาเดิน ยืนจะเดินไอ้มาเสิร์น ไม่ได้ใส่กระโปรงเกินเกินมาเสิร์นกันริมหาด เสิร์นกันริมหาด ริมหาด อยู่ริมหาด ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 องหลายๆ นะคะ ขอบคุณรางวัลน้ำใจน้องแบงค์ ขอบคุณมาลัยน้ำใจของแฟนคลับนะคะ แล้วก็ขอบคุณรอยยิ้ม ขอบคุณเสียงปรบมือด้วยนะคะ 30 กว่าปีพี่น้อง สาวน้อยเพชรบ้านแพงได้ยืนหยัดรับใช้พี่น้อง ด้วยเอกลักษณ์หมอลำเพลิน ใส่กระโปรงปกขาขาวๆ สาวลำเพลิน ใส่กระโปรงบานๆ นะคะ นี่คือเอกลักษณ์ของสาวน้อยเพชรบ้านแพง ปีนี้เป็นปีของยุคหมอลำเพลินนะคะ ฝากเอกลักษณ์หมอลำเพลินเด้อพี่น้อง สำหรับในช่วงนี้เรียนเชิญคณะกรรมการฝ่ายการเงินทางวัดนะครับ คณะกรรมการฝ่ายการเงินทางวัดครับ ตอนนี้ลูกหลานนะครับได้ไปแผ่กับพี่กับน้องเขามาแล้ว ให้มานับเอาเงินนะครับเด้อนะครับ อยู่หลังเวทีนะครับ จึงมีลำเพลิน พี่น้องเอ๋ยอย่าสิมัวเมินลา อดสะเงียนจริงต่างข้าอย่าเฝ้าข้ามาห่างเหิน มาเด้อมาลุกขึ้นฟ้อนจักหน่อย มาเหยาใส่กันม่วนเบิ่งเด้จักหน่อย มื้อนี้เด้อสาวน้อย สิเป็นราชินีลำเพลิน ละพอได้เปิดผ้าม่านข้าง แจ้งสว่างไฟแสงสี ละมื้อนี้หมอลำเพลิน อีนางน้อยและสาวน้อย ยินเสียงอ้อยออดอ้อน เสียงบานๆ มาต้าน หมอลำเพลินสมทางเอา สาวลำเพลินและสาวน้อย สิลงฟ้อนให้อ่อนงาม โอ้ยเด้อน้อง โอ้ยนา โอ้ยน้อง โอ้ยน้องละเด้อ ฮอดยามเขาแลงแสงไฟไต่แกงสว่างในตา จากหนุ่มสาวบ้านนา ตกแต่งกีตาร์ขึ้นมาเทิงเวที มาเป็นสาวแอวอ่อนก่อนเด็กคนสะอ่อน จากไว้แต่งตีจอมฉลองเสร็จงานม่วนเสร็จกันมื้อนี้ มาเป็นราชินีลำเพลิน เสียงตุบแต่เตือนให้คือจังเสียงเอิ้นกล่อมอยู่บ่หาย ฝากลอยลำไป ห้อยใจสู่คนสุดท้าย วันหายเอาเด้หินห้องของเก่า คุณเฮาผู้งาน สลองให้ม่วนยินยินห้อง ชั่วลูกชั่วหลาน มหรสพชีวิตชาวอีสาน สาวน้อยที่เสิญทาน ลุกขึ้นมา